이게 그 핀란드에서 군대를 딱 갔을 때 그 핀란드 군대에도 PX가 있거든요. 근데 거기에 제가 입대했을 때는 마시멜로가 없었는데 딱 이제 그 한 11개월인가 지나고 제가 이제 제대할 때쯤에 이게 생겼는데, 다행히 마지막 그 이제 야외 훈련할 때 딱 가서 숲에 가가지고 딱 그 우리 훈련병들 딱 훈련시키고 그러다가 걔네들이랑 같이 마시멜로 구우니까 진짜 아주 행복하게 제대를 할 수 있었습니다. 이제 됐다. 이야,